మీరు చూస్తున్నది చాకమారి టు హౌపిలం రూట్. రీసెంట్గా డబుల్ రోడ్డు పడింది. రైతులు ఒక పక్క మొక్కజొన్నలు అయితే ఆరబోసుకుంటున్నారు. రోడ్డు మీద ప్రయాణం చేసే వాళ్ళు వెళ్తూ రోడ్డు వేసి కూడా ఉపయోగం లేదంటూ వెళ్తున్నారు. పాపం వాళ్ళకేం తెలుసు రైతు పడే బాధ. గత 2 రోజుల నుండి వర్షం ఆగకుండా పడుతుంది. ఈ గింజల రైతుకు ఎంతో బాధగా ఉంటుంది. ప్రయాణం చేసే వాళ్ళు 1 గంట పట్టే ప్రయాణం గంటన్నర పడుతుంది అంతేగా. కానీ ఇక్కడ తాను 4 నెలలు కష్టపడి పండించిన పంట ఇలా నీటి పాలు అవ్వడం చూసి తన కంట్లో నీరు కూడా ఇంకిపోయాయి. మహా అంటే రైతులు 1 నెల రోజులు రోడ్డును ఉపయోగించుకుంటారు అంతేగా. ఇంకా కొందరున్నారు కావాల్సికనే, ముఖ్యంగా కారులో వెళ్ళే వాళ్ళు కావాల్సికనే గింజలపై నుండి వెళ్తారు. ఇది చాలా దారుణం. రైతుకి ఇంకో చోట ఛాన్స్ లేదు కాబట్టి రోడ్డు మీదకి వచ్చారు. అంత మాత్రమే ఇలా చేయకూడదు. ఇలాగే ఇంకొక రోజు ఇలాగే వర్షం పడితే మొలకలు వచ్చే అవకాశం అయితే చాలా ఉంది.